รายก๋านจื้อว่าเสียงธรรมแสงอรุณ ก็มาปะศรัทธาญาติโยม ต้อนฮับศรัทธาญาติโยม ในช่วงตี้สาม ต้อนฮับในใก้แจ้ง ต้อนฮับรุ่งอรุณวันใหม่ ก็มาปะกั๋นวันนี้ ก็ได้ละ ศรัทธาญาติโยม กว่าตี้จะ เน็ตมันจะดีเนาะ เน็ตมันจะดีแล้ว ทำหื้อเฮาสมัครฟรีได้ ใผโทรเข้ามาเบอร์ของผมนี่ ขอกรุณาไปโทรนะครับ กำเดียวเณรลักษณ์ เพราะว่า สายเณรลักษณ์จะหลุดนะครับ เพราะว่าก่อนตี้เฮาจะได้โทร ก่อนตี้เฮาจะได้ใจ๊ก๋านโทรฟรีเนี่ย ถ้าเฮาบ่ใจ๊ก๋านโทรฟรี เฮาเอาต๋ามโปรโมชั่นของมัน มันก็บ่ได้ก็เหมาะ กำเดียวก็สตางค์จะเสี้ยง ฉะนั้นเฮาก็ต้องสมัครตี้มันถูกๆ ไว้ พอสมัครตี้มันถูกๆ ปรากฏว่ามันมีปัญหาขึ้นมา กว่าตี้จะแก้ปัญหามันได้ มันมีคนเดียว มันคืนมาคนเดียว มันก็เลยฟั่งสมัครแล้วก็โทรเข้ามาจัดรายก๋าน วันนี้เนาะ มาละเน่อ รายก๋านเสียงธรรมแสงอรุณ รายก๋านต้อนรับวันใหม่ ใผตี้ยังบ่ตื่น อ่ะ ตื่นเน่อ ใผตี้ยังบ่ลุก ลุกเหียเน่อ ลุกเหียเน่อ เปื้อตื่นมาล้างหน้าล้างต๋า รับอรุณวันใหม่ ไปทำงานตี้ไหนก็หื้อปะกับสิ่งตี้ดีเนาะ วันนี้วันอาทิตย์นะ วันสบายสบาย ศรัทธาญาติโยมเนาะ วันนี้วันอาทิตย์ วันสบายสบาย ศรัทธาญาติโยมก็เปิ้นว่าวันอาทิตย์อยู่บ้าน อย่างบ้านเปิ้นนี่เปิ้นอยู่บ้านกั๋นนะกะ อย่างบ้านเฮานี่วันอาทิตย์เฮาก็ต้องไปก๋านอยู่ มีก๋านห้อมใดก็ไป ของกินครัชนัทอร่อย น้ำบ่ม่วง น้ำลำไยนะ ก็ต้องได้ใส่ ถ้าฝนบ่ลง เนี่ย มันก็ต้องได้ไป บึดก็หั้น บึดก็นี่ ก๋านงานมันตึงมีอะเนาะ ก๋านงานมันตึงมี ก็บ่จ้างจะว่าจะใดอะเนาะ ก็อัพไหนก็ไหน ศรัทธาญาติโยม ห้อมใผก็ฮู้มัน ห้อมหนู หนูไต่ ห้อมใน ในเตียวบ่ คนโบราณเปิ้นจะว่าหรอก ห้อมหนูก็หนูไต่ ห้อมในก็ในเตียว ก็คือห้อมใผห้อมมัน ห้อมใผห้อมมัน ก๋านใผก๋านมันไป ใผมีก๋านอันใดก็ไปก๋านต๋ามตี้ต้านถนัดเอา ใผได้งานเบา งานสบาย ก็ไปงานสบายไป ตี้หลังสู้ฟ้าหน้าสู้ดิน อย่างกรรมกร กสิกร เกษตรกร ก็หลังสู้ฟ้าหน้าสู้ดินกั๋นไป โอ้ เหนื่อยก็จ๋ำเป๋นได้ไป บ่เหนื่อยก็จ๋ำเป๋นได้ไป อย่างคนเฮานี่เนาะ หลังสู้ฟ้าหน้าสู้ดินแต๊ๆ นะ แดดก็ไป ฮ้อนก็ไป ฝนก็ไป เพราะว่ากรรมกรหรือว่าเกษตรกรเฮามันจึงบ่มีตี้ตึกตี้เต๊า ยิ่งบ่าเดี่ยวซ้ำฮ้าย ผลิตผลมี บางทีขายบ่ได้ ผลมีแต๊ ขายบ่ได้ ก็อิด บ่ฮู้ว่าจะไปเปิ้งใผตี้ไหน มันก็อิดหลายๆ ห้อมหลายๆ อย่างนะเนาะ ศรัทธาญาติโยม ฉะนั้นก็ฝากไว้กับศรัทธาญาติโยมเน่อเนาะ ใดตี้ บ่าเดี่ยวเนี่ยเขาว่าประหยัดนะ ต้านอาจ๋ารย์ต้องประหยัด ก็ประหยัดอย่างใด ประหยัดจ๋นปอบ่มีแล้วเนี่ย มันประหยัดอย่างใด เนาะ ประหยัดเนี่ย ป ประหยัดจ๋นปอบ่มี เออ ก็เยียะใดมันน่ะ เออ คนเฮามันก็ต้องกิ๋นต้องใจ๊เนาะ ศรัทธาญาติโยม อย่างศรัทธาญาติโยมเนี่ย บึดก็ลูก บึดก็ลูก บึดก็หลาน เนี่ยเนาะ มันบ่ใจ้ขอกิ๋นบาทอย่างสมัยแต่ก่อน บ่าเดี่ยว 5 บาทยังซื้อหยังบ่ได้เตื้อ เยียะ ศรัทธาญาติโยมว่า 10 บาทยังบ่ใค่มีเตื้อ อย่างเก่งก็ 20 บาทขึ้นไปกั๋นนะ บ่ว่าจะเป๋นของกิ๋นของตาน ขนมละอ่อน อะหยังก็ต๋าม ของบ่าเดี่ยวเนาะ เอ้ย เอา สู้เข้าไป สู้เข้าไปเนาะ สู้เข้าไป ไหนก็สู้เข้าไปเนาะ เอาละเน่อ อาตมาว่าไปก็ง่อมไป แต่อาตมาจะเปิดสายหื้อศรัทธาญาติโยมได้โทรกั๋น ยาวเหยียดไปเลยเน่อ ยาวเหยียดไปเลยเน่อ อาตมาจะวางสายหื้อนะ อู้ไปอู้ไปก็มึนตึ๊กไปติ๊กๆ เอา หื้อศรัทธาญาติโยมได้โทรกั๋นเข้ามาเน่อ เออ ศรัทธาญาติโยม สมมุติตะกี้แล้วนะ แต่ว่าอาตมาใจ๊ออกหน้าไมค์ตะกี้ เบอร์ 083 นี่นะ เอ้า โทรเข้ามากั๋นได้เลยเน่อ ศูนย์ วันนี้รับลูกก้า รับก้าลูกนี่กะ ยายพร ตื่นแต่เจ๊าละ เจ้า เอา อ๋อ จะโทรหมดช่วงแรกนี่เนาะ ก็ตึงบ่เปิดสายตึงลูก ตึงบอกว่าจะไปเปิดเอาตี 5 เออ อ๋อ จะไปเปิดเอาตี 5 วันนี้อยู่ยาว เออ เออ วันนี้อยู่ยาว วันนี้อยู่ยาวเน่อ ยายพรเน่อ อ่ะ ฮ้อนนะ โอ้ แต่ถ้าออกไปตางนอกก็เย็นน่ะ ยายพร มันอากาศมันสองอย่างเข้าผสมกั๋นน่ะ เออ น่ากั๋นเนาะ เออ เออ นะ ช่วยๆ ช่วย ลมช่อยๆ แล้วเนาะ ใก้ปี๋ใหม่แล้วเหรอ ใก้ปี๋ใหม่แล้วเหรอ ยายพรเนาะ ปลายปี๋นี้บ่ได้ไปเลยนะ นั่นน่ะจ้ะ เออ ปี๋ใหม่ปี๋นี้ ปี๋ใหม่ปี๋ เออ ปี๋ใหม่ปี๋นี้นุ่งเตี่ยวปี๋แล้วนะกะ ปี๋นี้มีสตางค์ซื้อเตี่ยว เออ อ่ะ ว่า เออ ต๋ามวัย ต๋ามวัย ยายพร ต๋ามวัยมันเนาะ เออ แน่ๆ ระวังแหน่ ระวังแหน่ คนเฮานี่มันต้อง เออ นั่นน่ะ เออ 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 ยืนก็บ่ได้ เออ อ่ะ ยืนก็เจ็บอะเนาะ เออ เออ อ้าว ขอบคุณยายพรเน่อ ขอบคุณยายพร มา ครับ เอา ขอบคุณแม่เพ็ญ คนสู้ชีวิต มาแล้วเนี่ย แม่เอ็นเนอะ เจริญปอน ป้าเจ้ย คนสู้ชีวิตเกิดสู้เกิดแสนไปละ แม่สม ตี 3 แล้วละ โอ้ ขอบคุณ ขอบคุณแม่สมเนอะ ครับ ขออนุโมทนาทุกสิ่งทุกอย่างไปเนอะ ครับ เจ้า แม่เป็นกำลังใจเจ้า ครับ ยินดีแม่สมเนอะ ครับ ครับ แม่จันสม มณีจักร แม่อายมาแล้ว เออ เจริญปอน อ๋อ หลวงตานมัสการครับ ครับผม ครับ ครับ ครับผม ครับผม หนาวๆ ร้อนๆ นะหลวงตา ครับผม ครับ นมัสการครับ หลวงตากฤษ ปางโม่ เชียงดาว มาละ อาจารย์นิพนธ์ พัทยาโน คิดถึงอยู่นะครับผม แม่กร ตื่นหรือยังแม่กร แม่กร แม่พรป่าเต้า แม่อารีต้นเปาเนาะ โทรเข้ามาเนอะ 0837611775 0837611775 โทรเข้ามา ยายน้อย ยายน้อยกาดนัดโทรมา วันนี้มีกลอนก่อ เนี่ย มีค่าวฮ่ำก่อวันนี้ โทรเข้ามาเนอะ ช่วงแต่เจ๊านี่อาตมาบ่ได้เปิดสายนะ ช่วงตะกี้นี่นะ ช่วงตี 3 ถึงช่วงตี 4 เนี่ย บ่ได้เปิดสายศรัทธาญาติโยม เพราะว่าวันนี้อาตมาอยู่ยาว เมื่ออยู่ยาวก็จะต้องมาเพี้ย มาเปิดสายเอาตี 5 ด้วยดีกว่า เนาะ เปิดสายนัก ก็ศรัทธาญาติโยมก็บ่ได้โทรมา แม่บัวลอย บ้านสมข้อเจ้า บ้านสมข้อ แม่สวย เอา แม่บัวลอยฟังคลื่นไหนนี่ คลื่นดารุณีเจ้า คลื่นคุณโยมดารุณีเนาะ ลำปางสตาร์เนาะ 90 เจ้า อ๋อ คลื่น 90 เจ้า โอ้ เปิ้นฮับอยู่เนาะ เป๋นเจ้า เปิ้นเปิด 5 โมงเจ้า อ๋อ เปิ้นเปิดตี 5 ตี 5 นี่มันเริ่มมากั๋นแล้วเนาะ เจ้า เออ แม่บัวลอย แม่บัวลอย ยายพรเนาะ ยายพรเอาดี โอ้ เก่งแต๊ๆ ล่ะ ยายพรนี่ยายลอยไปบ้าน แม่บัวลอยไปบ้านแกแล้วนะ แกจะทำประจำเอาอะ เออ นะ เอาเป๋นกระดูกทับเส้นเนี่ย เจ้าไปบ้านแกนะ เอารถไปรับรถ โอ้โห ยังเป๋นเก่งขนาดนั้น เออ ครับ ยินดีแม่เน่อ เจ้า ฟังรายการ ฟังให้กำลังใจทุกท่านเจ้า อ้าว ยินดีเน่อ ครับ เจ้า คลื่นของคุณโยมดารุณีเปิ้นฮับเนาะ แล้วก็หลายๆ คลื่นตี้เปิ้นฮับ ช่วงตี 5 ช่วงตี 5 ไปนี่เปิ้นจะฮับนักละ ช่วงตี 5 เปิ้นจะฮับหลายๆ สถานี เออ เอาโทรเข้ามาเน่อ ศรัทธาญาติโยม 0837611775 0837611775 โทรเข้ามา ว่าศรัทธาญาติโยมอยู่ตี้ไหนแฮะ โทรเข้ามาอู้มาจ๋ากั๋นพ่องนี่นะเนาะ อยู่จุดไหนตางใดกั๋นพ่อง ปี๋ใหม่นี่จะไปเอี่ยวไหน จะไปเอี่ยวเหนือ ก็ว่าเอี่ยวใต้ แม่เนาะ เจ้า วันนี้วันอาทิตย์เช้า เออ วันนี้วันอาทิตย์ตื่นเช้าเนาะ แม่น้อมเนาะ เจ้า เออ วันอาทิตย์นี่ตื่นเจ๊าหน่อย เออ แม่น้อม แม่น้อม โทรหากั๋นบ่ได้ บ่เป๋นหยัง แม่น้อมเน่อ เจ้า ครับ อ้าว อยู่ดีมีสุขเน่อ แม่น้อม แม่น้อม สุภาวงศ์ มาแล้ว เจริญปอน จัดหนัก มาแล้วเน่อ มาแล้วเน่อ อ่ะ คือเปิดโอกาสตี้สายนักนี่นะ ก็เผื่อศรัทธาญาติโยมเปิ้นบางทีเปิ้นอู้ยาว อาตมาก็ต้องเปิดโอกาสหื้อพ่อง บางทีเปิ้นก็ใค่อู้ เปิ้นอยู่ไก๋นะ อาตมาก็หันใจ๋นะ แต่ขออย่างเดียวว่า กำตี้จะอู้นั้นน่ะ ขอจะไปเป๋นกำตี้เสียดสี จะไปเป๋นกำตี้เสียดสีกลุ่มนึ่งกลุ่มใด คนคนนึ่งคนใดหื้อได้ฮับความเสียหาย อันนี้อาตมาจะบ่เอา แล้วก็ขอแถมอย่างนึ่ง ก๋านเมืองนะ ก๋านเมืองเนี่ยจะไปเอามาอู้ เพราะมันจะขัด แล้วก็เปิ้นจะว่าหื้ออาตมาว่าป่อยหื้อศรัทธาอู้ก๋านเมืองได้จาใดอ่ะ มันเป๋นดาบสองคม บางอย่างบางอันมันเป๋นดาบสองคม อาตมาก็บ่สามารถตี้จะหื้อญาติโยมได้อู้ได้ บางทีก๋านบ้านก๋านเมืองเนี่ย อาตมาก็ขออย่างนึ่งว่า บ่ฮ้ายบ่ดีเนี่ยจะไปเอามาออกอากาศ หรือบางทีไปเล่าขวัญคนนั้นคนนี้ออกอากาศ อันนี้อาตมาก็บ่หื้อ บ่หื้อสิทธิของญาติโยมนะ เพราะว่าคนตี้โดนบ่ใจ้ญาติโยม คนตี้โดนคือตั๋วอาตมาตี้จะต้องโดน โดนผู้หลักผู้ใหญ่ตำหนิหัวว่า เออ ป่อยหื้อศรัทธาอู้ได้อย่างใดอะ มันก็จริง ศรัทธาญาติโยมก็บอกว่า เออ ขออู้หน้อยลอ แต่มันบ่ได้ มันผิดหลักแล้วก็ วิทยุบ่าเดี่ยวเนาะ มันไปไก๋ มันไปไก๋ มันโกอินเตอร์ มันไปไก๋ เมื่อวิทยุมันไปไก๋แล้วเนี่ย เปิ้นฟังอยู่ บางทีมันออกไปแล้ว มันบ่เป๋นท่าเป๋นทาง เปิ้นก็จะตำหนิกลับคืนมา นะ ศรัทธาญาติโยม วิทยุบ่าเดี่ยวมันเป๋นวิทยุตี้แบบโกอินเตอร์ ทั่วประเทศ ทุกประเทศ เปิ้นฟังอยู่ เฮาก็ต้องระมัดระวังพ่องเนาะ เฮาจะไปอู้หยังพร่ำเพรื่อไป เฮาคิดว่าคงบ่มีปัญหาอะ แต่มันมีผลข้างเคียง เพราะว่ามันไปไก๋ ออกอากาศมันไปไก๋ แล้วบ่าเดี่ยวมันอย่างว่าทั่วประเทศ ทุกประเทศนะ เปิ้นฟังเฮาอยู่ ศรัทธาญาติโยมตี้อยู่ประเทศไหน เปิ้นก็ฟังอยู่ เพราะว่าเฮามีอินเทอร์เน็ต เฮามีระบบโซเชียลอะหยังเข้ามา เข้าเว็บ เข้าเว็บ เข้ากูเกิล เข้ายูทูบเนี่ย มันฟังได้ทั่วไป มันฟังได้ไก๋ ฉะนั้นเฮาก็ระมัดระวังเหมือนกั๋นนะ บ่ใจ้ว่าอาตมา ก๋านตี้อาตมามานั่งอู้นี่ บ่ใจ้ว่าบ่ระมัดระวังนะ อาตมาก็ระมัดระวังขนาดในก๋านอู้ บ่ใจ้ว่า โอ้ จะนับได้นับอู้ทันทีทันใดไปก็บ่ใจ้ บางทีเฮาก็กรองแล้วกรองแถม เอามาลืมแล้วลืมแถมตี้จะมาเล่า เอ๊ะ มันจะดีก่อจ๊ะ เอ๊ะ มันจะออกวิทยุ มันจะมีผลกระทบก่อจ๊ะ เนี่ย มันก็ เฮาก็ทบทวน บ่ใจ้ว่าอาตมาเขาจะมากำไมค์แล้วก็อู้ทันทีทันใด มันก็บ่ใจ้เนาะ มันก็ต้องพิจารณาไปตวยเนาะ กว่าตี้เฮาจะออกรายก๋านแต่ละรายก๋านเนี่ย พิจารณาแล้วพิจารณาแถม เอ๊ะ จะออกแล้วมันจะมีผลกระทบก่อ มันจะมีผลกระทบ ก็ว่ามันมีผลกระทบ เพราะว่าบ่าเดี่ยวมันก้าวไก๋ สถานีเฮามันไปไก๋ มันเรียกว่ามันโกอินเตอร์ มันโกอินเตอร์ มันไปได้หลายตี้หลายตางนี่ แต่ก่อนสถานีตางเฮานี่ ไปบ่เถิงกรุงเทพฯ เนี่ย แต่บ่าเดี่ยวเปิ้นฟัง เปิ้นผ่อตาง เปิ้นฟังตางเว็บ ฟังตางกูเกิล มันไปได้ทั้งหมด ในกรุงเทพฯ ก็ฮับได้ แต่ถ้าศรัทธาญาติโยมตี้เปิ้นอยู่ตางปู๊น ตี้เปิ้นเป๋นคนเมืองนะ ตี้เปิ้นเป๋นคนเมืองแล้วเปิ้นอยู่กรุงเทพฯ ก็สามารถโทรเข้ามาได้ เออ โทรเข้ามาได้ อี้ มันก็เป๋นอย่างอี้นะ ฉะนั้นศรัทธาญาติโยมก็ต้องเข้าใจ๋เนาะ จะไปโขดนะ ถ้าฟังอาตมาอู้แล้ว จะไปโขดนะ อ้าว มีอยู่ก่อ ใผตี้จะโทรมา 083-761-1775 เนาะ อ่ะ เฮาอู้สาระกั๋นไปบ่ เฮาปิดโทรศัพท์ เออ ถ้าจะเรื่องจะฮอมสังฆทานหรือหยัง ขอหื้อเป๋นหลังไมค์เน่อ อย่างใดอย่างใดก็ 6 โมงปู๊นก่อนเน่อ ช่วงตี้จัดรายก๋านนี่อาตมาบ่อนุญาตเน่อ เออ เพราะว่ามันจะกิ๋นเวลานึ่ง มันจะ คนฟังเปิ้น บ่ปอใจ๋นึ่งนะ มันอู้ยากนะ ถ้าจะใดก็หลัง6 โมงเน่อ หลัง 6 โมงเป๋นต้นไป อาตมาอยู่ อ่ะ ก็โทรมาว่าจะฮอมหยัง จะฮอมอะหยัง ญาติโยมจะฮอมอะหยัง ก็ค่อยว่ากั๋นมาเนาะ อ้าว บ่มีใผโทร อาตมาจะปิดก่อนเน่อ เออ จะปิดก่อน จะปิดก่อน เพราะว่าเสนอสาระคือมันปอสมควรก่อนเนาะ เสนอสาระ อาตมาปิดก่อน ปิดก่อน ถ้ามีเวลาก็ค่อยเปิดแหมช่วงนึ่ง ญาติโยมสาธุชนคนดีเฮาทุกท่าน คนโบราณเปิ้นว่าจาใด กำโบราณเปิ้นว่า ฮ้อน จะไปฮ้อนใจ๋ ฮ้อนตั๋วจะไปฮ้อนใจ๋ ถ้าฮ้อนใจ๋ตวย ฮ้อนตั๋วตวย มันก็ย่อมยุ่ง ยุ่งเยียะหยังใจ๋ฮ้อน อันใดบ่ดีก็จะกำขว้าง ฮ้อนกับโขดนี่มันมาคู่กั๋นเนาะ ศรัทธาญาติโยม ใจ๋ฮ้อนกับโขดนี่นะ ในเมื่อใจ๋ฮ้อนแล้ว กำเดียวยุ่งละ โขดละ โขดแล้วก็เกิดปัญหาขึ้นมา คนบ่าเดี่ยวนี่มันไปแถมอย่างนึ่ง แต่คนยุคสมัยบ่าเดี่ยวนี่มันสวกกั๋น เออ อู้กั๋นกำใดก็มีด กำใดก็ปืน โอ้ คนสมัยแต่ก่อนถ้อยทีถ้อยอาศัยกั๋น เออ มีหยังกิ๋นตวยกั๋น มีหยังโอภาปราศรัยกั๋น พริกมีบ้านเหนือ เกลือมีบ้านใต้ นั่นก็ พริกมีบ้านเหนือ เกลือมีบ้านใต้ ไปมาหาสู่กั๋น ขึ้นเฮือนก็ลวดจาน ขึ้นเฮือนก็ลวดเตาไฟปู้นนะ ลวดก้นตูปู้นนะ เนี่ย คนสมัยแต่ก่อน คนสมัยบ่าเดี่ยว เฮาจะไปขึ้นหอขึ้นเฮือนเปิ้น โดยพลการก็บ่ได้ เดี๋ยวเปิ้นจะใส่โต้ษเฮา เปิ้นจะใส่โต้ษเฮา สมัยแต่ก่อนนี่เฮาไปเยี่ยวบ้านเปิ้น เปิ้นบ่ขางลูก สมัยแต่ก่อนเปิ้นบ่ขางนะ เมี่ยงบุหรี่มีตังปู้นเน่อ ไปเอาคนเดียวเต๊อะ เนี่ย เออ เมี่ยงบุหรี่มีตังปู้น ไปเอาเต๊อะ มีกวาดก้นตูปู้น เตาไฟปู้น เนี่ย บ่าเดี่ยวนี่ ลองนับได้นับเข้าไปบ้านเปิ้น บ่าสามบ่าสี่ ลองเข้าไปบ้านเปิ้น ตังตี้เฮาบ่ได้มีเจตนาจะไปเอาหยังเปิ้น เออ ก็เดี๋ยวเปิ้นใส่โต้ษละ เปิ้นใส่โต้ษเฮาก็หนีบ่ได้ ดิ้นบ่ได้เนี่ย เออ หนีบ่ได้ ดิ้นบ่ได้ เพราะหยัง ก็มันหลักฐานมันทนโต้ษ ยิ่งบ่าเดี่ยวซ้ำให้ ไปตางใดก็ปอบ่ได้ กล้องวงจร กล้องวงจรปิดมีปะเลอะปะเต๋อ ฉะนั้นก็ต้องระมัดระวังตวย และอีกอย่างนึ่ง คนตั๋วเนี้ย ใจ๋มันฮ้อน เออ บ่ใค่ฟังเหตุผล อันใดอย่างก็เป๋นปืน อันใดอย่างก็เป๋นมีด อู้กั๋นไป เนี่ย คนบ้านเฮาบ่าเดี่ยวบ้านนึ่งจองเดียวกั๋น เลยบ่ใค่เอี่ยวหากั๋น บ่ใค่เอี่ยวหากั๋น บ่ใค่อู้ใค่จ๋ากั๋น เพราะว่าอย่างใด เออ อู้จ๋ากั๋น มันบ่ม่วน สมัยแต่ก่อนนี่เนาะ อ้าว บ่าม่วงมีหั้นเน่อ บ่ากล้วยเตดมีหั้นเน่อ เนี่ย บ่ต้องบอก เออ เจ้ามันบอกเตื้อเดียวอะ ไปเอาได้ บ่าเดี่ยวลองนำได้นะ ไปเอากะ ศรัทธาญาติโยม เรื่องเถิงบ้านแก่บ้านแคว่นตันที เพราะหยัง คนเฮามันฮ้อนเกิน อ่ะ บ่หื้อก็บ่ว่าดีๆ อ่ะ ก็ต้องไปเถิงบ้านแก่บ้านแคว่น สมัยก่อนเฮาจะไปกิ๋นหยัง ผลหมากรากไม้ บ้านเฮามีก็ปั๋นเปิ้น บ้านเปิ้นมีก็ เปิ้นก็ปั๋นเฮา สมัยบ่าเดี่ยวนี้บ่ได้ ศรัทธาญาติโยม บ่ได้ สังคมมันเป๋นสังคมตี้กีบไป สังคมแคบไป บ่าเดี่ยวนี้นะ สังคมต่างๆ เนี่ยมันแคบ มันกีบ ฉะนั้น ว่าจาใด เฮาก็ มันเหมือนกับเป๋นสังคมในกรุงเทพฯ เลยอะ เออ โอภาปราศรัยกั๋น กิ๋นข้าวบ้านกั๋นนี่บ่ได้ บ่าเดี่ยว จะมากิ๋นข้าวบ้านกั๋นพร่ำเพรื่อนี่นะ สมัยแต่ก่อนนี่เฮาไปกิ๋นข้าวบ้านคนนั้นบ่ กิ๋นข้าวบ้านคนนี้บ่ เปิ้นบ่ว่าอย่างนี้ กิ๋นข้าวไหนก็ได้ จะไปตี้ไหนก็ได้ สมัยบ่าเดี่ยวนี่นับได้นับไปหาบ้านเปิ้น ไปขึ้นหอขึ้นเฮือนเปิ้นก็บ่ได้ เปิ้นจะยับหัว เพราะว่ากล้องวงจรมี เออ แล้วอีกอย่างนึ่ง เฮาก็บ่ใค่เข้าไปบ้านเปิ้น บ่าเดี่ยวบ้านเปิ้นเป๋นมาตรฐาน บ้านเปิ้นมีรั้วรอบขอบชิด เฮาก็บ่ใค่ เฮาก็บ่กล้าจะไปบ้านเปิ้น เถิงบ้านเป๋นญาติปี้ญาติน้องก็กระจ่างเต๊อะ ถ้าเปิ้นจะใส่โต้ษเฮามากำเดียวเต้านั้นน่ะ ฐานตี้เฮาขึ้นไปเฮือนเปิ้น เฮาบ่เอาหยัง เปิ้นก็ตึง มันก็ตึงเป๋นเป้าสายต๋าของคนนั้นนะ ว่ามันจะมา มันมาเยียะใด เออ ทะเลอะทะล่าไปขึ้นเฮือนเปิ้น ไปขึ้นหอขึ้นเฮือนเปิ้น บ่าเดี่ยวนี้บ่ได้แต๊ๆ เนี่ย อาตมาว่าสมัยก่อนขึ้นเฮือนแล้วพดจานเรียบปู้นน่ะ พดไว้ในครัว ในเตาไฟปู้นน่ะ เปิ้นก็ตึงบ่ขางหยัง จะกิ๋นหยัง กล้วยมีหั้น อ้อยมีหั้น เออ อ้อยมีหั้น ปอกกิ๋นต๋ามสบายเน่อ อะหยังมีหั้น ปอกกิ๋นต๋ามสบายเน่อ เอ๊ะ สมัยก่อนเปิ้นอนุญาต ขึ้นไปเถิง โอ้ บ่าเต้ามีหั้น ขอบ่าเต้าหน่วยเนาะ โบ๊ะกิ๋นเฮือนเปิ้นฮะ เปิ้นก็ตึงว่า เปิ้นก็ตึงว่า แต่บ่าเดี่ยวนี้กะ สมมุติว่าลองไปขึ้นเฮือนเปิ้น แค่เฮาบ่เอาหยัง เปิ้นก็ว่าเฮาเอาละ เปิ้นก็ ถ้าเปิ้นจะปักปำเฮา ยิ่งต่างจังหวัดซ้ำหั้น ต่างจังหวัดนี่อู้กั๋นเป๋นปืนเป๋นมีดทีเดียว อะหยังน้อยก็บ่ได้ บ่าเดี่ยว โอ้ มัน แต่ อู้ยากนะ ศรัทธาญาติโยม อาตมาว่าอู้ยากนะ ในสมัยนี้ ว่าจาใดกั๋นก็ เนาะ อยากจะหื้อสังคมเฮาปิ๊กมาเป๋นอย่างเก่า มีถ้อยอาศัยกั๋น มีข้าวมีน้ำก็ปันกั๋นกิ๋นนี่นะ มันม่วนดีนะ แต่สมัยบ่าเดี่ยวมันจะหาอย่างอั้นนี่มันมีละ หาอย่างอั้นมันมีละ มันก็นอกจากว่าเป๋นตั๋วใผตั๋วมันเต้านั้นนะ เลยต้องระมัดระวังกั๋น ไปบ้านเปิ้นจะเกยเปียงไหนก็จ้างเต๊อะ บ่าเดี่ยวเฮาจะไปเหี่ยวเฮือนเปิ้น ไปขึ้นเฮือนเปิ้น ไปกิ๋นไปด้อยเฮือนเปิ้นเนี่ย แต่ก่อนมันเป๋นไปบ่ได้นะ บ่าเดี่ยว เออ ดีบ่ดีเฮาบ่ใจ้เอาหยังเปิ้นออกมา เปิ้นว่าแล้วมันก็ดิ้นบ่หลุด เพราะว่าคนบ่าเดี่ยวมันมีกล้องวงจร เออ มันมีกล้องวงจรและหลักฐานตี้เฮาไปเอี่ยวหั้นน่ะ เออ ถ้าเปิ้นเปิดผ่อก็ดี เปิ้นก็จะได้หันว่าเฮาบ่ได้เอาหยัง แต่ถ้าเปิ้นบ่เปิด ใจ๊แต่อารมณ์เนี่ย อันเนี้ยมันอิดนะ ถ้ากล้องวงจรเฮาบ่กั๋วลู่ ญาติโยมว่า แต่อารมณ์คนเฮาเนี่ยมันน่ากั๋ว เออ อารมณ์คนเฮาเนี่ย โขดอะหยังก็มีด โขดหยังก็ปืน โขดหยังก็ใจ๊อารมณ์ นั่นบ่าเดี่ยวสังคมมันก็เลยกีบไป สังคมมันก็เลยแคบไป บ่เหมือนสมัยแต่ก่อนตี้จะต้องโอภาปราศรัย มีบ้านเหนือเกือบ้านใต้ แต่ก่อนเฮาเนาะ แก๋งจิ๊นบ้านเหนือ แก๋งป๋าบ้านใต้ เอาปั๋นกั๋นกิ๋นเนี่ย บ่าเดี่ยวอะหยังมันบ่ปั๋นกั๋น ก็บ่าเดี่ยวมัน เฮาเอาไปปั๋น คนบางคนก็ยินดี แต่คนบางคนก็ว่าเฮาประมาทลาสาเปิ้นเมาะ ว่าเปิ้นมีจริง เอา ทั้งตี้เจตนาของคนเฮานี่ เจตนาของเฮาเนี่ย เฮาก็ว่าเอาปั๋นกั๋นกิ๋น เปื้อจับไมตรีกั๋นขึ้นมา เปื้อหื้อแสดงเถิงน้ำใจ๋ไมตรีขึ้นมา กลับก๋ายเป๋นว่าเฮาเป๋นโต้ษไปเหีย เปิ้นกลับว่าเฮาเอาไปหื้อเปิ้น ถือว่าเปิ้นก๊าน แล้วเอาไปหื้อเปิ้น ของเศษของเดนว่ะ เขาว่านะ ของเศษของเดน ของขี้ซากแกงเหลือ เอามาหื้อกั๋นว่ะ นั่น ทั้งตี้มันบ่ใจ้อย่างอั้นน่ะ เนี่ย คนเฮาบ่าเดี่ยวนี้มัน อาตมาเถิงว่าฮ้อนใจ๋ จะไปฮ้อนใจ๋ อาตมาฝากไว้กับศรัทธาญาติโยมนะ ฮ้อนใจ๋จะไปฮ้อนใจ๋เน่อ บางคนนี่ฮ้อน บางคนนี่โขดอะหยังมานี่ ตานอะหยัง ตานมีดก็มีด ตานปืนก็ปืน อู้กำใดก็ปืน อู้กำใดก็มีด บ่ฮู้ว่าหัวใจ๋เขาทำด้วยอะหยัง ณ ปัจจุบันนี่นะ เฮาเลยบ่จ้างจะไปเหี่ยวหาใผ บ่าเดี่ยว ศรัทธาญาติโยมว่า นอกจากคนบ่าเก่าๆ เต้าอั้นน่ะ ตี้เฮามีธุระปะปังจะไปเหี่ยวหาเปิ้น นอกนั้นนี่เฮาบ่จ้างไปเหี่ยวบ้านใผละ มันบ่เหมือนสมัยแต่ก่อน ไปเหี่ยวบ้านเปิ้น เปิ้นก็บ่ใจ้ว่าดีหื้อ สมัยบ่าเดี่ยวมันก๋ายเป๋นอั้นไปเหียเนาะ อะไรมันมาบังตาบังใจ๋ศรัทธาญาติโยมเนาะ อาตมาก็ระมัดระวังกั๋นไว้กั๋นแล้วกั๋น ระมัดระวังกั๋นไปกั๋นแล้วกั๋น บ้านเปิ้นบ้านต้านจะไปนับได้นับเข้า เผลอๆ เปิ้นเลี้ยงหมา หมาไปขบ เฮาจะไปโต้ษเปิ้นก็บ่ได้ จะไปโต้ษหมาก็บ่ได้ ก็เปิ้นเลี้ยงมันไว้เฝ้า มันก็ต้องขางของ หมาเกิดไปขบเปิ้นกาหยังกา จะไปโต้ษเปิ้นบ่ได้นะ ศรัทธาญาติโยมว่า จะไปโต้ษเปิ้นบ่ได้ ว่าโต้ษเปิ้น ก็เปิ้นก็ทำต๋ามของเปิ้นน่ะ เปิ้นเลี้ยงไว้ เลี้ยงไว้เปื้อหยัง เลี้ยงไว้เปื้อเฝ้าบ้าน นั่น มันก็ระมัดระวังเหมือนกั๋น สมัยบ่าเดี่ยวมันบ่ใจ้เหมือนสมัยแต่ก่อน สมัยแต่ก่อนข้าวหนมบ้านเหนือ ข้าวต้มบ้านใต้ เอามาปั๋นกั๋นกิ๋น ข้าวแคบบ้านเหนือ ข้าวแต๋นบ้านใต้ ปี๋ใหม่ปี๋หวานเอามาสู่กั๋น ต๋องก้วย ต๋องก้วย ต๋องเป๋า ต๋องเปา บ่มี เอามาปั๋นกั๋นในปี๋ใหม่นี่ สมัยก่อนต๋องก้วยมันเขียม ต้องไปเอาต๋องเป๋า ต๋องเปา เอามาห่อข้าวต้มขนมกั๋นในปี๋ใหม่นี่นะ เนี่ย สมัยบ่าเดี่ยวมัน อย่างว่าน่ะ เอาไปหื้อเปิ้น เปิ้น บางคนเปิ้นก็ โอ้ ยินดีเน่อ มาปั๋นกั๋น บางคนก็บอกว่า เฮาอนาถากั๋น ถึงได้เอามาปั๋น เฮาตุ๊กข์กั๋น เฮาบ่ตุ๊กข์เน่อ เอี้ย มันก็เสียความฮู้สึกไปเหีย เสียความฮู้สึกไปเหีย อันนี้ก็ฝากไว้กับศรัทธาญาติโยมในเวลานี้เนาะ รายการเสียงธรรมแสงอาทิตย์ เป๋นวันแรกตี้อาตมาได้มาจัดได้ยาวอย่างอี้นะ โอ้ ว่าจะบ่จัดเน่อ ก็อินดูศรัทธาญาติโยมแถมเมาะ ก็ศรัทธาญาติโยมก็จะ เอ้ย แล้วใผจะมาอู้มาจ๋าล่ะ ถ้าว่าต้านอาจ๋ารย์บ่ เนาะ ก็ญาติโยมก็อินดู อินดูศรัทธาญาติโยมก็เลยต้องมาจัดลุกเจ๊าเนี่ย ค่ำนำกั๋นลุกเจ๊านะ ถ้าวันอื่นเนี่ย เป๋นวันอื่นนี่เฮาบ่ได้ลุก วันอื่นนี่เฮาลุกต๋ามปกติของเฮา ตี 4 ตี 5 เฮาก็ลุกได้นะ มันก็ แต่วันไหนตี้มันเป๋นรายก๋านเฮาเนี่ย เฮาจะต้องตื่นตั้งแต่เจ๊า อย่างวันอาทิตย์นี่นะ ตี 2 นี่ต้องตื่นละเนี่ย ตี 2 ต้องตื่น แล้วก็ต้องเกียมสถานตี้ เกียมรายก๋านอย่างต่างๆ วันอาทิตย์นี่มันจะฉุกละหุกหน่อย ถ้าเป๋นวันทั่วไปนี่มันบ่มีปัญหา เพราะวันทั่วไปเปิ้นมีเจ้าของรายก๋านอยู่ละ แต่เฮาก็จะแจมไปเตื้อไปเตื้อตี้บ่มีนักจัดรายก๋าน อาตมาก็แจมมาไปเตื้อไปเตื้อ แต่ส่วนมากใน 99.99 นี่ก็คือว่ามันยังแควนอยู่ เพราะมีครูบาอาจ๋ารย์ต่างกั๋นไป ครูบาอาจ๋ารย์ต่างกั๋นไป แต่คืนนี้อาตมาก็แตนหลวงลุงไป เพราะว่าหลวงลุงเปิ้นบ่ได้จัด หลวงลุงเปิ้นไปงานพระราชทานเพลิงศพของหลวงพ่อ วัดหนองสูน ตำบลหนองป่าสะวาย อำเภอบ้านโฮ่ง เปิ้นพระราชทานเพลิงเมื่อตะคืนนี้ ก็ เนาะ ศรัทธาญาติโยม ก๋านก๋านงานงานก็นัก ปอยหลวงปอยลามประเพณีหยังก็นักบ่าเดี่ยวแต๊ โอ้ อะไรกั๋นนักกั๋นแหน่ฮอ ก๋านงานอะหยังก็เนี่ย จัดแล้วนี่ก็ปี๋ใหม่แถมแล้ว ปี๋ใหม่เข้ามาแถมแล้ว โอ้ ก๋านทำบุญ ศรัทธาญาติโยมจะไปไหนทำบุญเน่อ จ้วยกั๋นสร้าง จ้วยกั๋นทำเข้าไป ก๋านงานก๋านบุญ ข่าวสารงานบุญต่างๆ ก็จ้วยกั๋นไปเน่อ ถ้าวัดบ้านเฮาเนี่ย วัดบ้านเฮาทำก็จ้วยกั๋นไป จ้วยกั๋นไป บ่ว่าจะเป๋นงานส่วนตั๋ว งานส่วนวัด หรือว่าส่วนบ้าน จ้วยกั๋นไป เพราะเวลานี่มันบ่ค่อยเอื้ออำนวยละ เวลามันบ่เอื้ออำนวย เวลาบ่าเดี่ยวมันโวย เฮาทำงานแข่งกับเวลา ศรัทธาญาติโยม แต่ก่อนเนี่ยเฮาทำงานกับบ้านเฮาอะ เฮาก็เย็นๆ งัวก็บ่เอาไปล่ามเตื้อ หมูก็บ่ได้เตื้อเข้าเตื้อ ยามบ่าเดี่ยวเนี่ย โอ้ เขาเนี่ยอย่างตะค่ำตานนี่ ลุบๆ ลุบๆ สมัยแต่ก่อนนี่ เปิ้นกะเปิ้นเกียมกั๋นไว้นะลูก จะไปไหน ของกิ๋นมีก๋างโต้งบ่ ไปเซาะผักเซาะไม้ต๋ามก๋างโต้งบ่ ศรัทธาญาติโยมว่า แต่สมัยบ่าเดี่ยวไม่ได้กิ๋นว่ะ สมัยบ่าเดี่ยวไม่ได้กิ๋นว่ะ บ่ได้กิ๋น อาตมาว่า สมัยบ่าเดี่ยวเปื้อจะไปเซาะผัก เปื้อจะไปเซาะอะหยังมา โอ้ สมัยแต่ก่อนนี่มันเป๋นงานเฮา งานเฮาละเฮาดูจ้าง งานมันเป๋นงานเฮา มันบ่ใจ้งานของ บ่ใจ้งานเฮ้ง บ่ใจ้งานตี้มีเจ้านายลูกน้อง เป๋นงานเฮา ป้อแม่ออกไปก็ออกไป วันนี้ออกไปโต้งเน่อ วันนี้ออกไปปลูกยาเน่อ ไปปลูกพริกเน่อ ไปปลูกหอมเน่อ เนี่ย ก็คือว่า ป้อแม่เฮาสั่งสอนไว้ บางทีปอต๋อนบ่าย 2 ยังบ่ได้กิ๋นข้าวตอนเตื้อ ศรัทธาญาติโยมว่า สมัยก่อนนะ บางทีบ่ายโมงบ่าย 2 บ่ได้กิ๋นข้าวเตื้อก็มี ก็ปิ๊กมา บางทีก็ได้บ่าม่วงติดมา บางทีก็ได้หยังมา เอามาเนี่ยกิ๋นกั๋นอยู่ กิ๋นข้าวตอนบ่าย 2 บ่าย 3 ปู๊น บ่าเดี่ยวนี่ โห เฮาบ่เต้าใดแหละ บ่าเดี่ยวนี้เตี้ยงเอาแล้ว ศรัทธาญาติโยม เถิงใค่อยากกิ๋นข้าวละ เตี้ยงละ เดี๋ยวเฮาต๋ามเวลา แล้วก็ต๋ามก๋ำหนดก๋านตี้เปิ้นเฮ่งมา บ่าเดี่ยวมันจะเป๋นอย่างอี้เนาะ ศรัทธาญาติโยม อันนี้อาตมาก็เอามาอู้ เอามาจ๋าศรัทธาญาติโยม ในรายก๋านเสียงธรรมแสงอรุณในวันนี้ แตนหลวงป้อท่านพระครูวรธรรมนาถ เอาเรื่องสั้นมาอู้ เอาเรื่องยาวมาอู้ เอาเรื่องต่างๆ เนี่ยมาอู้กั๋น ก็คงจะได้ประโยชน์บ่นักก็น้อยเนาะ ทาญาติโยม เออ ตี้เอามาอู้กั๋นวันนี้ อาจจะเป๋นสาระประโยชน์กับศรัทธาญาติโยมบ่นักบ่น้อยนะ ถ้าว่ามันเป๋นประโยชน์กับศรัทธาญาติโยมก็เก็บเอาไป แต่ถ้ามันบ่เป๋นประโยชน์ ศรัทธาญาติโยมก็ขว้างไปเลยเนาะ เออ ขว้างไปเลยเนาะ ศรัทธาญาติโยม อันสิ่งไหนตี้มันบ่ดีนะ สิ่งไหนตี้มันบ่ดีก็ขว้างไป อาจจะไปเอามา สิ่งไหนมันบ่ดีก็จะไปเอามา เก็บในสิ่งตี้ดีนั้นนะ เตื้อบางทีคนต้านต๋าย เออ ปอมาหันเขา เฮาก็เอ็นดูเขาแถมเนาะ ฉะนั้นก็บอกกล่าวศรัทธาญาติโยมเฮานี่ อยู่ดีมีสุขกั๋นนะเน่อ จะไปเจ็บไปเป๋นหยังนะเน่อ ศรัทธาญาติโยมอันเป๋นตี้เคารพของอาตมานะ อาตมาจะลองเปิดสายแถมสักช่วงนึ่งเนาะ เดี๋ยวถ้าเปิดแถมสักช่วงนึ่ง ถ้าว่าบ่มีใผก็ปอนะ โอ้ บ่ใค่ เออ โอ้ เปิดสายบ่ตันแล้วนี่ เออ บ่ตันละ บ่ตันละ ถ้าเปิดก็ได้สายเดียวอะ ก็บ่ตันละเน่อ บ่เปิดละเน่อ บ่เปิดละ เพราะเวลาจะหมดละ อ๋อ อาตมาอู้ไปอู้ไปก็ อู้ไปอู้ไป ถ้าจะอู้ผิดไปพ่องนี่ เอ้า มันลุกเจ๊าเกินเนาะ ศรัทธาญาติโยม มันสิง่วง ก็เฮาจะหลับก็บ่ได้แล้วบ่าเดี่ยว มันแจ้งแล้ว จะหลับก็มันแจ้งแล้ว ก็เดี๋ยวก็ต้องล้างหน้าล้างต๋าเนี่ย เดี๋ยวก็ต้องฉันกาแฟหน่อยก่อน อ้อ บ้านบ่ไหวละ เอาไปหลับบ่ได้ ศรัทธาญาติโยม บางทีก็เปิ้นมีเหตุจ๋ำเป๋นอะหยังฮู้ เออ โอ้ เณรน้อยมีหั้นเนาะ หลับเมื่อวานนี่มันบ่เหมือนหลับเมื่อคืนนะ ถ้าหลับเมื่อคืนนี่เฮาบ่มีหยังรบกวน ถ้าลุงเนาะ ถ้าลุงติดหลับหน่อยอีก เสียงอึกกระทึกครึกโครม เสียงอึกกระทึกครึกโครม เสียงนั่นเสียงนี่ เออ น้อย มันไปตางอื่นเลยน้อย อ่ะ ศรัทธาญาติโยมเฮาก็อยู่ดีมีสุขกั๋นเน่อ วันนี้อาตมาก็บริหารมาพอสมควร ศรัทธาญาติโยมก็ฟังไป อันไหนตี้บ่ดีก็ศรัทธาญาติโยมก็บ่ถ้าเก็บไปใส่ใจ๋ อันไหนตี้มันบ่ดีก็ขว้างไป อันไหนตี้มันดีก็ศรัทธาญาติโยมก็เอาใส่ตั๋ว เก็บใส่ตั๋วไว้เนาะ อ้าว อาตมาบริหารเวลามา 3 ชั่วโมงเต็มๆ อาตมาขอลาศรัทธาญาติโยมก่อนเน่อ เอาไว้โอกาสหน้าก็ปะกั๋นใหม่นะ วันใดตี้ว่างๆ ก็ปะกั๋นใหม่ ศรัทธาญาติโยม อยู่ดีกิ๋นหวานคานต้อมเหมือนกั๋นจุกู้จุคนเน่อ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง